การที่คนกลุ่มใดกลุ่มหนึ่ง หรือบุคคลผู้ใดผู้หนึ่งสิทำลายกัน การกล่าวตู่ การใส่ร้าย การกระจายข่าวไปในทางที่ทำให้เสียหายชื่อเสียงนี่ ยังใช้ได้ผลเหมือนเดิม การพัดวือกระพือข่าวไปในทางเสียหาย หวังทำลายให้ผู้อื่นเสียหาย แม้กระทั่งชีวิตทรัพย์สินหรือหมู่คณะนะ คำว่าหมิ่นประมาทจึงเป็นอิหยังที่ร้ายแรงเลย การกล่าวตู่โฆษณานะ ทำให้ผู้อื่นเสียหายทรัพย์สินและชื่อเสียงเนี่ย ชื่อว่าเป็นการหมิ่นประมาท เสียหายเด้ บ่เป็นธรรมดาเด้ แต่ละพื้นที่บัดนี้ การกล่าวตู่ใส่ร้าย เรื่องไสยศาสตร์ เรื่องมนต์ดำ หรือเรื่องอิหยังที่มันต่ำๆ ยังใช้ได้ผลเหมือนเดิม คนกลุ่มหนึ่งที่ต้องการทำลายจั่งซี้ ไปหากระจายข่าวไปในทางเสียหาย เพราะคนบ่ได้มีการพิสูจน์อิหยังดอก เชื่อ เพราะได้ยินได้ฟังสืบต่อกันมา นั่นแหละ การกระจายข่าวทำลายและทำลายบุคคลผู้ใดผู้หนึ่ง สถานที่แห่งหนึ่ง จึงใช้ผลได้ดีมาก ในการกล่าวตู่โฆษณา ใส่ร้ายด้วยถ้อยคำไม่จริง คือพวกเฮานี่ ขนาดเหตุการณ์พวกเฮาพันแล้วอยู่ หมู่ภิกษุบวชใหม่ ยังสึกไปตั้งหกองค์แล้ว เป็นที่น่าสลดใจว่า เขาส่งเสริมอิหยัง ประเทศนี้มันบ่มีผู้ใหญ่เป็นคนดีแล้วบ่ เขาบ่มั่นใจในความเป็นอยู่ เขาบ่มั่นใจในความปลอดภัยของเขา นั่นแหละ คนดีบ่มี ฉะนั้นพวกเฮาจะต้องปกป้องตนเองเด้อ บ่มีผู้ใดเข้ามาส่งเสริม บ่มีผู้ใดเข้ามาเพื่อสินั่นดอก เพื่อสิว่าอิหยังคือความเจริญของชาติบ้านเมือง ก็ว่าความเจริญสูงสุดของชาติบ้านเมือง คือความมีเมตตาสงสารซึ่งกันและกัน พึ่งพากรุณาช่วยเหลือซึ่งกันและกัน มุทิตาคือการไม่อิจฉาริษยาซึ่งกันและกัน บ่มีอันใดที่เป็นการทำดีแล้ว สมควรสิเข้ามาร่วมโมทนายินดีซึ่งกันและกัน อุเบกขาวางจิตเป็นกลางก็บ่เป็น เนี่ยจั่งว่า ขนาดเรื่องบ่ทันแล้วเลย ผู้เขาเจ้าบ่มั่นใจสึกไปห้าหก เพราะว่าเขาเจ้ายังมาเป็นผู้ศึกษาใหม่ มาฮู้มาเห็นเหตุการณ์ เฮ่เฮ่ฮ่าฮ่า เห็นเหตุการณ์ถูกคนกลุ่มหนึ่งนะ กล่าวยุยงยุแย่ แล้วก็ใช้เครื่องมือ คือใช้หน่วยงานราชการเป็นเครื่องมือ สามารถทำลายได้ คือเฮาเห็นในคลิป คือเฮาปล่อยไปในคลิปนั่นแหละ สิให้รื้อ สิให้หนี หรือสิให้พอส่ำนี้ นี่เห็นบ่ ธรรมดาเด้ เรียกว่าคำว่าหมิ่นประมาท หลายๆ อย่างที่ว่าเฮาเป็นพุทธธุรกิจอิหยังนี่ หนักหนาเด้ บ่ธรรมดาเด้ แล้วก็การกระจายข่าวไปในทางที่เสียหาย คือพี่น้องยายจ่อย พี่น้องพ่อใหญ่นายนี่ หลวงพ่อนั่นหนีไปเบิดแล้ว เห็นบ่ ขนพระหนีเบิดแล้ว เห็นไหม เขากระจายข่าวไป พุ้นๆ ไปทางพุ้นแล้ว นั่น ธรรมดาเด้ อันแนวนี้ ยังใช้ได้ผลสำหรับการทำลายผู้อื่นเด้ นั่นแหละ ในสถานที่พื้นบ้านนั้นๆ กล่าวตู่คนนั่นน่ะ มันสิมีความเชื่อ อิทธิพลความเชื่อโดยไสยศาสตร์ ว่ามีไสยศาสตร์มนต์ดำ ว่ามีนั่นมีนี่ คนเชื่อเด้ นั่นแหละ จั่งซั้น การกล่าวตู่ใส่ร้ายสิ่งนี้จึงสามารถใช้ได้ผล ใช้ได้ผลมากๆ จั่งว่าพวกเฮานั่นจึงว่าปกป้องตนเองโลด บ่มีผู้ใดมาปกป้องเฮาดอก เฮาต้องปกป้องตนเอง เนี่ย สร้างความเสียหายได้ขนาดใด ธรรมดาส่งเสริมพุทธศาสนาเป็นแนวทาง คือการให้วิชาความรู้ เพื่อทำให้โลกเกิดสงบสุขสันติ มีความเอื้อเฟื้อช่วยเหลือซึ่งกันและกันเด้ แต่ว่านี่มันสามารถทำลายได้ เห็นบ่ ผู้เขาเจ้าบ่มั่นใจ ผู้เขาเจ้าศึกษาใหม่ บ่ปลอดภัยในร่างกายชีวิต บ่ปลอดภัยในสถานที่อยู่ เพราะว่ามีการกล่าวตู่ใส่ร้ายหยังต่างๆ ยุยงส่งเสริมนั่นนี่ใส่หน่วยงานราชการ แล้วก็มันเป็นที่ประหลาดบ่ล่ะ เป็นมาแต่หลวงปู่แสงก็หอบพุ้นหอบพี้ เพราะคนกลุ่มเดียวนี่แหละ กลุ่มเก่านี่แหละ บ่มันไปไสดอก เห็นบ่ล่ะ จั่งซั้นแหล้ว เขาบ่ต้องการพระดีๆ เด้ จักว่าล่ะ พระอันใดสิเฮ็ดตามกิเลสตัณหาเขา เขาจั่งเอา แต่ว่าถ้าผิดใจเมื่อไหร่ เขาก็ไล่เมื่อนั้นคือกันเด้ เรื่องธรรมดาเด้ ซุมื้อนี้สถาบันของชาติ คือศาสนา พุทธศาสนาก็เป็นสถาบันของชาติ ถูกลบหลู่ ถูกลบล้าง ถูกทำลายเด้ นั่นธรรมดาเด้เนาะ เห็นบ่ล่ะ เฮาสิไปเว้าเรื่องบุญเรื่องบาป เรื่องผลของกรรมจั่งซั้นจั่งซี้ให้เขาฟัง โอ้โหย เขาบ่สนใจดอก กูให้มึงหนีอย่างเดียว กับกูให้มึงตายอย่างเดียวนี่ เท่านั้นหนึ่งเด้ บ่แม่นธรรมดาเด้ ถึงสิมีพุทธภาษิตอิหยังละ การกล่าวตู่ใส่ร้ายบุคคลผู้อื่นด้วยถ้อยคำไม่จริง ย่อมลงสู่นรกจั่งซี้ บ่ได้สนใจเด้ เขาบ่หัวซาเด้ บางหัน ว่าแต่กูชนะได้ เขาเฮ็ดเท่านี้หนึ่งดี คือว่า เอ้า พวกเจ้าสิได้รับผลของกรรมอย่างเจ็บแสบเด้อ จั่งซั้น มันบ่ได้สนใจเด้ แม่นบ่ล่ะ บ่ได้สนใจ จั่งว่าพวกเฮา คือว่านั่นล่ะว่า ถ้าคนย้านตายก็อยู่บ่ได้ คือว่าล่ะ เป็นการทดสอบ ทดลองบารมีตนเองหนึ่ง เป็นการทดสอบกิเลสเจ้าของพร้อม ว่ายังย้านตายอยู่บ่ มอบกายถวายชีวิตกับพระพุทธเจ้าเต็มที่บ่นะ นั่นแหละ บุคคลผู้กล่าวตู่ใส่ร้าย ประทุษร้ายนี่ ในบุคคลผู้ไม่เคยกล่าวตู่ประทุษร้ายกับบุคคลผู้ใดเลย ให้บาดเจ็บ ให้เสียหาย ให้เสียชีวิต ให้ทรัพย์สิน จั่งซี้ บุคคลผู้กล่าวตู่บุคคลผู้เช่นนั้น ย่อมลงสู่นรก คืออภูตวาทีนริยังอุปปติ จั่งซี้ ย่อมอุบัติหรือเกิดในนรกเท่านั้น เขาบ่ได้สนใจหม่องหั้นเด้ นั่นแหละจั่งว่าเฮา น่าสลดใจว่าซั่น ขนาดเหตุการณ์บ่ทันแล้วเด้นี่ ยังสิมาใส่เฮาอีกอยู่เด้ ผู้ใดย้านก็ไปก่อนเด้อ บาดมันอยู่ดีมีสุขสบายแล้วจั่งมาก็ได้นะ เพราะเฮาสู้โดยลำพังมาพอแฮงแล้วล่ะ เป็นจั่งซั้น เขาบ่ต้องการพุทธศาสนาอยู่ในเมืองไทยแล้วแฮงแล้วล่ะ ไผก็ดีเนาะ เขาบ่ต้องการคนดี เขาต้องการแต่คนเลว เป็นจั่งซั้นล่ะ พระดีอยู่บ่ได้ในเมืองนี่ อำนาจเลว เมืองอำนาจเลว จั่งซั้น เห็นบ่ หลวงปู่แสงนี่ หลวงปู่แสง แล้วเขาก็ว่าเป็นพระอรหันต์พุ้นแล้ว ขนาดพระอรหันต์ก็ยังไล่ไปไล่มา ภาษากับเฮาเนาะ ขี้หมูขี้หมาขี้กาก มันสิไปอยู่ได้บ่นะ นั่นแหละ แต่ว่าเฮาก็สละตายใส่เบิดอยู่แล้วล่ะ นั่นแหละ ว่าความจริง จึงบอกให้ทุกคนนั่นน่ะ ให้ยึดมั่นถือมั่นในความจริง ในสัจจะ ในความบริสุทธิ์ใจ ในความที่เฮากระทำนี่ ไม่ไปทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่สัจจะอันหนึ่ง เป็นความจริงอันหนึ่ง เป็นความบริสุทธิ์ใจอันหนึ่ง ช่วยเหลือแบ่งปันในสิ่งที่มี เท่าที่ช่วยได้ทำได้ นี่คือเมตตากรุณา บ่เคยอิจฉาริษยาไผ วางจิตเป็นกลางได้อยู่ดอก แต่ว่าคำว่าปล่อยวางกับคำว่าปล่อยปละละเลย อย่ามาปนกันเด้ อย่างหนึ่งเด้อ ปล่อยวางมันอยู่ทางใน แต่ว่าปล่อยปละละเลย อย่าไปปล่อยเด้อ มันอยู่ทางนอก จักบ่ล่ะ เมื่อมีการทำลายเบียดเบียน เฮาก็ต้องป้องกันตัวเป็นธรรมดา บ่มีผู้ใดมารักษาเฮาได้เท่าตัวเฮาเอง บ่ว่าภายนอกและภายใน นี่จั่งว่าทุกคน เฮาสิเว้าหยังก็ช่าง เรื่องใดก็ตาม เว้าความจริง เฮาเว้าไปตามความซื่อสัตย์เฮาเอง เฮามีความบริสุทธิ์ใจในการจัดตั้ง ในการกระทำสิ่งใดก็ตาม เฮาก็เว้าไปตามที่มันเป็นนี่เอง นั่นแหละ สัจจะจึงเป็นบารมีอย่างยิ่ง สัจจะจึงเป็นบารมีอย่างหนึ่ง หมายถึงความจริง คิดอย่างนี้จริงๆ กระทำ พูดและกระทำอย่างนี้จริงๆ นี่แหละ ตัวนี้แหละสิปกป้องคุ้มครองเอา ฉะนั้นเฮาจะต้องปกป้องคุ้มครองสัจจะ สัจจะจึงจะมาปกป้องคุ้มครองเฮาเองด้วยความบริสุทธิ์ใจ น่าสลดใจเนาะ พระเฮา 100 กว่า ทั้งที่ไปธุดงค์และอยู่ที่นี่ 80 สึกไปห้า สึกไปหก ไปเรื่อยๆ เรื่อยๆ ล่ะ โลกนี้เขาสอนให้คนเป็นคนดี คนดีมันเป็นจั่งใดน้อ เนาะ ก็ต้องการคนเลวบ่นะ จั่งซั้นแหล้ว ฉะนั้นจึงบอกว่า บ่มีผู้ใดมาให้ความยุติธรรมกับเฮาดอก นอกจากโตเฮาเองสร้างเอาเอง ฉะนั้นพวกเฮานี่บ่รอคอยการช่วยเหลือจากใคร ต้องช่วยเหลือตนเอง ต้องปกป้องตนเอง เฮาบ่รอคอยการปกป้องผู้อื่น ตนแลเป็นที่พึ่งของตน สุภาษิตนี่ คำสอนของพุทธเจ้านี่ ใช้ได้ตลอดอนันตกาลเด้ พระพุทธเจ้าทุกๆพระองค์แสดงธรรมว่า อัตตาหิ อัตตโน นาโถ มาตลอด เป็นจริงดังนั้น ดังนั้นตลอด บ่ผิดเพี้ยนเลย นั่นแหละ เป็นจั่งซั้น จั่งว่านี่แหละ ที่บอกสอนแต่ละมื้อ แต่ละมื้อพวกเจ้า อย่าอิจฉา อย่าริษยาซึ่งกันและกัน มีหยังก็แบ่งปันกัน พึ่งพากัน อย่าแตกความสามัคคี อย่าแตกแยก ร่วมกันให้มันเป็นหนึ่งเดียว ให้รักกันดุจดั่งแขนขาอวัยวะเดียวกัน มีหยังพึ่งพากัน เจ็บไข้ได้ป่วยเบิ่งกัน ดูแลกัน ซอยกัน ตั๊ว บ่มีผู้ใดมาซอยเฮาเด้ เครื่องยึดเหนี่ยวจิตใจของเฮาคือพระพุทธเจ้า พระธรรมคือแนวทางที่เฮาต้องเดิน พระสงฆ์คือตนเอง และทุกคนก็เป็นพระสงฆ์ได้เบิดนั่นแหละ บ่ว่าหญิงบ่ว่าชาย มันบ่ได้เลือกเด้ และสิ่งที่เฮายึดเหนี่ยวเอาไว้ก็คือ ความรู้ที่พระพุทธเจ้าทรงสั่งสอนแสดงมา แล้วความดีอันสูงสุดคือมีเมตตา รักและสงสารบุคคลผู้อื่นเหมือนตน เสมอด้วยตน แบ่งปันคือกรุณา ช่วยเหลือกันไป ช่วยเหลือกันไป พึ่งพากันไป ซ้ำตาย มุทิตา ผู้ใดเฮ็ดดีแนวใดก็ชื่นชมยินดี สนับสนุนซึ่งกันและกัน บ่อิจฉาริษยา วางจิตเป็นกลาง เวลามันสิตายก็ซั่น กลับเข้ามาสู่ลมหายใจ กลับเข้ามาเห็นโลกนี้เป็นของบ่จีรังยั่งยืน โลกนี้เป็นของบ่เที่ยง โลกนี้เป็นของเกิดและของดับ ทุกสิ่งทุกอย่างมีแค่เกิดกับดับ จะเฮาสิรักษาหรือว่าเฮารักษาและสืบทอดพุทธศาสนามานี่ ก็เพื่อให้แนวทางของบุคคลผู้มีบารมี เขามาปฏิบัติเอา เพื่อให้เขาเจ้าวางตนเองออกจากโลก ให้มันอยู่เหนือโลกให้ได้ ปล่อยวางกับปล่อยปละละเลยจึงบ่เหมือนกันเด้อ เหตุจั่งซั้น ที่ปกป้องและรักษาสืบไว้นี่ เพื่ออนุชนรุ่นหลัง เรียกว่าพุทธบุตร พุทธชินโนรส เท่านั้นล่ะสืบทอดศาสนาได้ แต่ว่าเอาความตายแลก เข้าใจบ่ล่ะ พอ